คนเด้อ เอฟซีภายในและต่างประเทศ ยินดีต้อนรับสู่ช่องออเดอร์เนาะ วันนี้เฮาก็ เฮาสิไปหาตัดไม้เนาะ พวกตัดไม้ไผ่และแถวนา ในส่วนของนครนะผมเนาะ บ่หลายดอก ประมาณ 30 ลำนี่ ทีมงานที่ไปนำกันก็ประมาณนี้แหละ ประมาณ โอ้ ไวเนาะเฮ้ย ไวเนาะ ทีมงาน เจ้า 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 ทางก็ฮอดทางแวงโนนสูง แวงโนนสูง เข้ามาก่อน ก็มาปลูกอ้อย แต่เขาปลูกข้าว น้ำเนาะ ข้าว ข้าว ข้าวก่อนนะ ข้าวน้ำก่อน ส่วนหลายมีแต่ยอดกระบาล นี่ก็เอาไปดำแล้ว ประมาณ 30 นาทีเลยมา เราเป็นชั่วโมง เขายังอุดมสมบูรณ์เนาะ งัวควายยังหลาย บ้านเขา บ้านเฮาหมดแล้ว งัวควายพวกนี้นะ ยังบ่ฮอดอยู่พี่น้องเอ้ย ยังไกลเติบพี่น้อง สิฮอดทางแวแล้วติบ่ แวฮอดทางแวแล้วพี่น้อง ไปเลย ไปเลย ครับ เรียนนี่แล้ว เออ นี่แหละ เอาเลยดิ มาทางข้างดิ บ้านสีบุญเรือง มาทางข้างเลยนะ เนาะพี่น้องเนาะ ที่ว่าอันนี้ก็ใกล้สิฮอดแล้วเนาะ ใกล้สิฮอดบ่อนเป้าหมายที่เฮา เนาะ นี่แหละ ตัดไม้แถวนี้ ไม้สังไพรมีแต่ลำงามๆ พี่น้อง ป๊าด 30 ลำ 30 ลำเพิ่นว่า นี่เด้ เอาเท่าไหร่ให้ ทีมงาน เออ โห ทั้งลูกผม มากับทีมงานเนาะพี่น้อง อันนี้ผู้นำพา พุ้นละอยู่ลุ่มพุ้นละ เราตัดไม้อยู่ลุ่มพุ้นละ อันนี้ถือว่าเจ้าของบ้านเขาเนาะ เอาซุ่มน่ะบ่แม่นเนาะ บ่แม่น มันอยู่แต่ในหัวนี่นะ ของต่างหากเจ้าเนี่ย มีแต่ต้นนี้ ต้นนี้เนาะ หัวอยู่แล้ว ซุ่มนี่ จ้ะ จ้ะ โอ้ย นี่นะ มีแต่ลำงามๆ พี่น้อง 30 30 ลำเพิ่นว่า เอามา จ้ะ จ้ะ แต่ก่อนนั้นมา ผู้เฒ่าไม่ตื่น ทีมงาน ผู้เฒ่าโลด ยังไงพี่น้อง นี่ โอเค โอเค ตัดเลยบ่ ลิเบิดเตี้ยนะ ปะ โกะปลายมัน ตัดแล้วจะแกวก็ ว่าลิออกแม่ คิดได้แล้วมันหกนี่ ว้า ฮอดป่าฮอดดงเที่ยงกันพี่น้องเอ้ย ไปเช็คดึกน้อง เฮาได้ส่ำนี้เนาะ 30 ลำพี่น้อง เด้ 30 ลำ พอดีเนาะ อันนี้ 29 ยังอีกไม้ลำหนึ่งที่เขาตัดยังบ่แล้ว นี่เขาตัดอยู่ลุ่มนี่พี่น้อง นี่ถือว่ามาแล้วเนาะ พี่น้อง เอา 30 30 ยังบ่แล้วโทรศัพท์ ครับ ถือว่าสำเร็จ สำเร็จเลย ไปขับพาเจ้าเองติ พาเขาเอง สบายดี อันนั้นเด้อ สบายดีกล้องนะ บัดส่วน บัดส่วน เออ บุกป่าบุกดงพี่น้อง เวียกงานของเฮา สามกันเอาสปอนเซอร์เด้อ ปองหนึ่งเด้อ 15 แล้วเอาเอ็มร้อยซะ เอ็มร้อย 12 อ่ะสิเจ้ เอาดีดูซะ นี่ หน้าบูดหน้าเบิ่งอยู่นี่ บ่ได้เข้าป่าเข้าดง อยู่ในรถยังหายเครียดอยู่ งานจะไปว่า สาวเรา โอ้ เจ้าหน้าลูกสาวเรามาแต่ไทยเด้อ ป้า บอกดิ ขาวๆ อ่องตอง อ่องตอง โอ้ บ่แซงเพิ่นน้ำลายเฮยย้อนได้จังได๋นี่ มาแต่ไทยพุ้นน่ะลูกสาวหล่า โอ้ ไปไทยแล้วได๋ ไปไทยแหละ โอ้ ปาร์ตี้ไปไทยแล้วเด้อ ไปแต่โดนแล้ว บ่แม่นฮอดเข้าปีเลยบ่ ปีปลาย 2 ปีเลย ปล่อยไปเลยนะ โอ้ แต่เขานั่งอยู่ข้างๆ เองพวก หัวมันจังด้อย 30 คันหุ่มมานั่งอยู่ทางพี้เบิด พอดีแล้วเขามาลงมาค้ำใส่ไม้ทางไฟนี่ แม่นๆ ๆ เด้ เฮาก็นั่งถ่ายนี่ เออ พากันนั่งถ่ายกันหมด ให้มันเงื้องเด้ ให้มันวิดเข้ารถ จังได๋เข้ามันสิตำอ้อยไป น้ำเถอะ เด้ ถือมา กินไหม ลูกน้ำในกระตารถก่อนนะ บ่แม่นในกระตารถเจ้านะ ต่างหากเข้าไปใส่เลย โอ้ นี่หมดแล้วนี่ กระตุก เด้ ไปเนาะ ถือมาใส่ตุกน้ำในกระตารถ ในกระตารถเจ้าก็ยังในหั่นแหละ ยังในรถ ไปมาบ่ บ่มี ยังในรถ โอเค เอาแม่ถือ ใบยานางหลายเลยพี่น้อง แม่นบ่เลยนี่ ใส่แกงหน่อไม้ อ๋อ ตุ๊ อ่ะ พี่น้อง การตัดไม้ของเฮาถือว่าสำเร็จเนาะ 30 ลำ ถือว่าเฮาก็สิถอนออกจาก ถือว่าเฮาก็สิกลับคืนกกกอกเนาะพี่น้องเนาะ ถือว่ามาฮอดนี่ถือว่าคลิปของเฮาถือว่าก็สิจบลงแล้วเนาะ ถือว่าฝากทาง FC ทุกคนเนาะ ฝากกดไลค์กดแชร์กดติดตามเนี่ยเด้อ พอมีกำลังใจเฮ็ดคลิปต่อไปพี่น้องเอ้ย ต่อไปขออนุญาต ขอขอบใจ เจ้าก็ชวน